안전하게 하겠습니다. 그리고 제가 수첩을 못 탔어요. 그래서 일단 이렇게 했고, 다 있으면 스타트 하겠습니다. 스타트! 출발! 됐어요. 카페가 아주 유명한 카페죠. 엄청 많이 날도 추운데도 불구하고 많네요. 여기가 지금 올레길 20코스인데 가는 길에 카페를 지나서 지금 가는 중에 날이 너무 바람 불고 추워서 카멜에서 커피 한 잔 마시고 가는 걸로 다시 들어왔습니다. 오늘은 왼쪽에 주문을 하고 있는데 여기 너무 사악합니다. 아까 우리 강아지들 안녕.
당근이다. 부자하면 당근이죠. 당근이지. 잘한다, 잘한다, 잘한다. 잘한다 잘한다 현주씨. 아니 네. 현주쌤. 네. 보세요. 네. 보세요. 서둘지 마라. 그러나 쉬지도 마라. 위대한 것은 다 자신만의 때가 있으니. 박노회 걷는 독서에서. 아이고 좋습니다. 여기도 혼자 다닐 수 없는 위험한 길입니다. 여러분 혼자 다니지 마세요. 오, 오늘 성도 있는데? 자, 단순하게, 단단하게, 단아하게. 좋습니다. 단단단! 아, 이런 데 가면 또 올라가 봐줘야죠, 또. 아, 죄송합니다. 여기가 뭐인지를 좀 봐드릴게요. 여기가 뭐 하는 곳이냐면, 자가연대. 아, 봉수와 연대 있다. 아, 봉수대. 예, 봉수대입니다, 여러분. 네. 네. 그쵸. 여기 당근밭이고요. 저기 멀리 보이는 이 가운데가 성산일출봉입니다, 여러분. 성산일출봉. 와, 바다가 보이네요. 자, 또 가겠습니다. 화이팅! 단단단! 단! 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 그렇지, 맞습니다. 100점! 당근밭 너와 나의 당근밭 빠람빰빰빰빰. 전직 KBS 합창 어린이 합창 다녔던 이 땡땡이 불러주셨습니다. 출발.
당근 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 당근송 불러야 되는데 어디 가셨대? 오. 와, 진짜 당근밭은 진짜 원어시로입니다. 아, 오른쪽이네요. 아, 오른쪽이네요. 와. 당근송 당당당 어디 갔어요? 어. 당근밭, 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 당근밭. 너와 나의 당근밭, 당근밭. 아주 원없이 지금 당근을 보고 있습니다. 아까 식사하면서 우리 거기 사장님께서 전국 우리나라에 한 70%가 여기 구자에서 생산한다고 합니다. 맞는 것 같습니다. 아주 그냥 실컷 맞습니다. 갑시다. 와, 여기 봐. 오, 여기도 당근이에요. 당근. 오, 어이구. 와. 얘는 마늘이에요. 마늘. 드디어 세화에 도착을 했습니다. 10시에 출발해서 중간에 삼천포를 좀 빠졌습니다. 빠져서 커피도 마시고 점심 식사를 늦게 한 3시 넘게 해서 좀 늦긴 했지만 그래서 새벽까지 와서 너무 좋습니다. 지금 여기 보이는 데가 세화 5일장 시장인데 원래는 오늘이 15일이어서 세화 5일장을 하는데 여기는 점심 지나면 거의 파장을 합니다. 그래서 우리 모자 멋쟁이 루시아 언니를 못 뵙고 이렇게 늦게 도착을 했습니다. 아쉽지만 다음에 뵙는 걸로 하고 오늘 생각보다 즐거웠습니다. 즐거웠어요, 진짜. 멋지지 않습니까? 오늘 날씨를 아주 나쁘게 예상을 하고
이렇게 이시코스를 선택을 했는데 감사히 비도 안 오고 생각보다 너무 고맙습니다. 오전에 김영에서 출발할 때는 바다가 만조했었습니다. 근데 지금은 여기 세화는 간조로 바뀌었네요. 참, 자연이라는 게 대단합니다. 이 길을 또 걷게 돼서 너무 좋습니다. 사진 찍는 곳이죠, 여기가? 여기가 여름에 제가 물놀이 했던 곳이네요. 건너가야죠. 이 21코스 제주 원래 공식 안내소 네, 도달을 했습니다. 횡단보도로 올라가서 쭉 가겠습니다. 이제 안내센터가 보입니다. 다 왔네요. 내가 무리를 한 것 같진 않지만 왼쪽 무릎이 조금 아프네요. 다행히 안전하게 도착해서 다행입니다. 드디어 20코스 종점에 왔습니다. 김영에서 10시에 출발해서 지금 사실은 6시 한 반쯤 된 걸로 알고 있어요. 저희 5시쯤 조금 넘었거든요. 그러니까 거의 7시간을 7시 조금 넘게 걸었는데 중간에 런던 베이글, 카멜, 평대에서 또 도말 칼국수, 성게 미역국 먹으면서 커피 한 잔 마시고 아주 쉬엄쉬엄 사진도 찍으면서 이렇게 왔습니다. 올레길을 걸어서 너무 좋고 다음에 또 기회 되면 또 같이 걷고 싶습니다. 오늘도 너무 행복한 하루였습니다. 바람이 많이 불어서 힘들었지만 너무 좋았습니다. 감사합니다, 여러분. 당근밭. 새와 구자에는 당근이죠. 여러분 안녕.